Hi, Namaste. Welcome to ITTV, the voice of IT industry. hyderabad lo కుండపోత వానలు, IT కారిడార్ లో ఉద్యోగుల పరిస్థితి ఏంటి? హైదరాబాద్ ను వర్షం వేడటం లేదు, ఎడతెరిపి లేకుండా కురుస్తూనే ఉంది. ఈ పరిస్థితుల్లో IT కారిడార్ లో పనిచేసే ఎంప్లాయీస్ ఎలాంటి ఇబ్బంది పడకుండా సైబరాబాద్ పోలీసులు పకడ్బందీ చర్యలు చేపట్టారు. భారీ వర్షాల నేపథ్యంలో పరిస్థితిని సమీక్షించేందుకు సైబరాబాద్ సిపి స్టీఫెన్ రవీంద్ర ఆధ్వర్యంలో సమావేశం నిర్వహించారు. పలు కీలక అంశాలను ఇందులో చర్చించారు. IT ఇండస్ట్రీకి అడ్డా అయిన హైదరాబాదులో కొద్ది రోజులుగా వాన పడుతూనే ఉంది. ప్రజలు ఇళ్ల నుండి బయటికి రాలేని పరిస్థితి ఏర్పడింది. ఇక నిత్యం రద్దీగా ఉండే IT కారిడార్లో సిచ్యువేషన్ ఎలా ఉంటుందో ప్రత్యేకంగా చెప్పాల్సిన పని లేదు. అందుకే అక్కడ పనిచేసే ఉద్యోగులకు ఎలాంటి అసౌకర్యం కలగకుండా సైబరాబాద్ పోలీసులు కట్టుదిట్టమైన చర్యలు తీసుకుంటున్నారు. ట్రాఫిక్కు అంతరాయం ఏర్పడకుండా పక్కా ప్లాన్తో ముందుకెళ్తున్నారు. ప్రస్తుత పరిస్థితులపై సమీక్ష జరిపేందుకు సైబరాబాద్ సిపి స్టీఫెన్ రవీంద్ర నేతృత్వంలో మీటింగ్ నిర్వహించారు. సొసైటీ ఫర్ సైబరాబాద్ సెక్యూరిటీ కౌన్సిల్ సెక్రటరీ జనరల్ రమేష్ కాజాతో పాటు ITES కంపెనీలు, ఇతర విభాగాల ప్రతినిధులు, పోలీస్ అధికారులు ఇందులో పాల్గొన్నారు. గ్రౌండ్ లెవెల్లో సిచ్యువేషన్ను ఎప్పటికప్పుడు రివ్యూ చేస్తున్నామని స్టీఫెన్ రవీంద్ర తెలిపారు. 10 ఎమర్జెన్సీ టీమ్స్తో పాటు దాదాపు 2000 మంది సిబ్బందిని మోహరించినట్లు చెప్పారు. రియల్ టైం ట్రాఫిక్ అప్డేట్ను ప్రజలకు అందిస్తున్నామన్నారు. కుండపోత వానల కారణంగా IT కంపెనీలకు 3 షిఫ్టుల లాగౌట్ విధానాన్ని సూచించామని గుర్తు చేశారు. వర్క్ ఫ్రం హోమ్ చేయలేని ఉద్యోగులు ఆఫీసుకు వచ్చి తిరిగి ఇంటికి సులువుగా వెళ్లేందుకు ఇది ఎంతో ఉపయోగపడుతుందని తెలిపారు. మరికొన్ని రోజుల పాటు ఇదే విధానాన్ని కొనసాగించాలని కోరారు. వర్షాల నేపథ్యంలో ఉద్యోగులు, ప్రజలు అప్రమత్తంగా ఉండటం మంచిది. సైబరాబాద్ పరిధిలో ట్రాఫిక్ సమస్యలకు సంబంధించి 9490617346, వరద నీటిలో వాహనాలు చిక్కుకుంటే 8333993360 నంబర్లకు వాట్సాప్ ద్వారా సంప్రదించండి. IT ఉద్యోగుల కోసం పోలీసులు ఎలాంటి చర్యలు తీసుకుంటున్నారో చూశారు కదా. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఫర్ మోర్ ఇంట్రెస్టింగ్ అప్డేట్స్ అండ్ లేటెస్ట్ న్యూస్ ఇన్ IT అండ్ టెక్నాలజీ ఇండస్ట్రీ, ప్లీజ్ సబ్స్క్రైబ్ ITTV Global Media. Thank you for watching.